హాయ్ హలో ప్యూర్ కాంచీపురం సాఫ్ట్ సిల్క్ శారీస్ చూస్తున్నామండి. ఈచ్ శారీ ప్రైస్ 5400 రూపీస్. మంచి బ్యూటిఫుల్ కలర్ కాంబినేషన్స్తో ఈ శారీస్ ఉన్నాయి. ఇవన్నీ కూడా డబుల్ ర్యాప్ శారీస్ అండి. బుటీస్ వచ్చే వరకు హ్యాండ్ స్టిచ్డ్ బుటీస్ వస్తాయి. చాలా మంచి క్వాలిటీలో ఈ శారీస్ అవైలబుల్గా ఉన్నాయి. శారీని ఆర్డర్ చేసుకోవాలంటే స్క్రీన్ మీద ఉన్న వాట్సాప్ నెంబర్కి శారీ పిక్ని స్క్రీన్ షాట్ తీసి మెసేజ్ చేసి శారీని ఆర్డర్ చేసుకోండి. వీడియో చివరి వరకు చూడండి. మంచి కలర్ కాంబినేషన్స్తో ఈ శారీస్ ఉన్నాయన్నమాట. అన్నీ కూడా మంచి క్వాలిటీలో రీజనబుల్ ప్రైజెస్లో అవైలబుల్గా ఉన్నాయి. సో ఆర్డర్ చేసుకోవాలంటే వెంటనే మెసేజ్ చేయండి. ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్ చేయండి. మీ ఫ్రెండ్స్ తోటి రిలేటివ్స్ తోటి కూడా నా ఛానల్ని షేర్ చేసుకోండి, సపోర్ట్ చేయండి. థ్యాంక్ యూ.